อง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนตังหลายแถมครั้งนึ่ง ซึ่งในวันนี้เป๋นวันจันทร์ตี้ 9 เดือนกุมภาพันธ์ พุทธศักราช 2569 ตรงกับแรม 7 ค่ำ เดือน 5 เหนือ วันนี้ 7 ค่ำ วันห่อวันดา พูกนี้ก็เป๋นวันพระวันศีล รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ต้านผู้อำนวยก๋าน ต้านพระครูอภิวัฒนวิกรม ก็ได้ส่งไปต๋ามกระแสของอินเทอร์เน็ต ฟังได้ทั่วๆ ไป ต๋ามเน็ต ต๋ามอินเทอร์เน็ต ต๋ามเฟซ ต๋ามไลน์ บางท่านก็มีหลายๆ สถานีได้ดึงเอาไปเข้าสถานีวิทยุออกอากาศ หื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังตางสถานีวิทยุ ต้องขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นบุญเป๋นกุศลแก่ป้อออกศรัทธาญาติโยมตังหลายตี้เปิดเครื่องฮับฟังตางวิทยุก็ดี ตางเฟซ ตางไลน์ ตางโทรศัพท์ก็ดี ถือว่าเป๋นบุญเป๋นกุศล ตี้ได้เปิดใจ๋มาฟังสาระกำสอนของพระสัมมาสัมพุทธเจ้า อาตมาได้นำเอาพระธรรมเตสนาจาดก มาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมตังหลาย เพื่อเป๋นก๋านอนุรักษ์วัฒนธรรม ในก๋านเตสน์เตสนาธรรมแบบปื๊นเมืองเหนือของเฮา บ่หื้อได้สูญได้หาย ลำดับมาก็ได้นำเอาพระธรรมเตสนาเรื่องสุวรรณพรหมา มาเตสน์เตสนาคงค้างไว้ บัดนี้มาเถิงต๋อนตี้ 11 มาเถิงต๋อนตี้ 11 ในต๋อนตี้ 10 ตี้เตสน์ในวันจันทร์ตี้แล้ว จะขอเท้าความสักน้อยนึ่ง หลังจากตี้เจ้าวรกิตติกาได้ยินเปิ้นประกาศว่า ใผสู้รบกับพญายักษ์ได้เนี่ย จะยกบ้านยกเมืองหื้อเน่อ บัดเดี๋ยวนี้จาวบ้านจาวเมืองเสี้ยงไปนักละ ตี้ได้ส่งประชาราษฎร์หื้อแก่ยักษ์คนเนี้ย กิ๋นวันละสองคน ตึงเจ๊าตึงค่ำ วันละสองคน สองคน บ้านเมืองอยู่ปอหมองปอง่อม อยู่ปอเงียบปอเหงา พญาเจ้าเมืองจึงเปลี่ยนแผนนะ ใผฆ่าใผก๋ำจัดยักษ์ตั๋วนี้ได้นี่ จะหื้อยกบ้านยกเมืองหื้อปกครอง พร้อมกับแถมลูกสาวหื้อแหมคนนึ่ง เจ้าวรกิตติกา ผู้มีบุญญาปารมี รับอาสา รับอาสาไปสู้รบกับพญายักษ์จ๋นชนะ จ๋นพญายักษ์ล้มหายต๋ายจากไป พญาเจ้าเมืองคือพญาพรหมทัตแห่งเมืองปาราณสี ยกลูกสาวหื้อพร้อมกับอภิเษก ยกบ้านยกเมืองหื้อแก่เจ้าวรกิตติกา แต่เจ้าวรกิตติกายังมีเสนาอามาตย์ประชานาราษฎร์ส่งลูกสาวมาหื้อแหมเป๋น 400-500 คน เอาหื้อมาเป๋นนาฏสนมฮับใจ๊ เจ้าวรกิตติกาก็บ่ใค่สนอกสนใจ๋ในนารีตังหลาย ตลอดเถิงยศถาบรรดาศักดิ์ตี้จะเป๋นพญาเจ้าเมืองก็บ่ใค่สนอกสนใจ๋ นารีตังหลายตี้ยกมามอบมาหื้อแก่เจ้า เจ้าก็บ่สนอกสนใจ๋ เพราะบ่ใจ้เนื้อนาบุญ บ่ใจ้ บ่เกยได้ร่วมทำบุญตวยกั๋นมาก่อน ต้านก็ลา อยากปราบยักษ์ได้แล้วก็บ่ยินดีในนั้น สิ่งเหล่านั้นก็เลยเข้าไปป่าไปบงไปดงเพื่อไปประพฤติปฏิบัติธรรม หาโมกขธรรม หื้อมีเกิดความสุขใจ๋ หื้อกับตั๋วเอง ทำนองนั้นน่ะ จ๋นไปปะใส่ป้อพระฤๅษี ป้อพระฤๅษีต๋นนี้เปิ้นก็ได้เลี้ยงแม่ญิงไว้คนนึ่ง ซึ่งเกิดจากดอกบัว ไปอาบน้ำไปปะใส่ โอ้ เกิดผุดขึ้น เกิดผุดขึ้นในดอกบัว เพราะเตวดาส่งมาบันดลเกิดในดอกบัว เปิ้นฮ้องว่าเกิดผุดขึ้น โอปปาติกะ เกิดผุดขึ้นในดอกบัว ป้อพระฤๅษีนำมาเลี้ยงไว้จ๋นใหญ่โต ใส่จื้อว่านางปทุมมา เพราะเกิดมาจากดอกบัว ปทุมมาก็คือดอกบัว เมื่อเจ้าวรกิตติกาเดินทางก๋างป่าก๋างดงไปปะใส่นางปทุมมา ก็เกิดความต้องเนื้อต้องใจ๋ซึ่งกั๋นและกั๋น เพราะเกยร่วมบุญร่วมกุศลมาตวยกั๋นในภพก่อนจาติก่อนนี่แหละ นี่เป๋นเนื้อนาบุญละ เถิงจะมีแม่ญิง 400 500 ก็บ่ถูกเนื้อต้องต๋า เพราะบ่ใจ้เป๋นเนื้อนาบุญ บ่ใจ้เป๋นเจ้ากรรมนายเวรต่อกั๋นและกั๋น ไปปะใส่นางปทุมมาก็เลยถูกเนื้อต้องใจ๋ อู้เข้าใจ๋กั๋น ก็เลยขออนุญาตจากป้อพระฤๅษี เพื่อเดินทาง ก่อนตี้เจ้าจะลาจากป้อพระฤๅษี ตังสองก็ได้สุมาการวะ เปื้อบ่หื้อได้เป๋นบาปเป๋นกรรม ตี้ได้อุปัฏฐากรับใจ๊ป้อพระฤๅษีมาก็ต๋าม ป้อพระฤๅษีได้เลี้ยงมาตั้งแต่น้อยก็ต๋าม ก็ขอสุมาการวะ อย่าได้เป๋นบาปเป๋นกรรม ป้อพระฤๅษีเปิ้นก็สั่งสอนต๋อนตี้เขาตังหลายจะจากป้อพระฤๅษีไป สูเจ้าตังหลายจงมีคุณธรรมเน่อ จงมีศีลมีธรรม อยู่ตี้ไหนอย่าได้ขาดศีลขาดธรรม โดยเฉพาะหื้อมีสัจจะ หื้อมีสัจจะต่อกั๋น อย่าได้คด อย่าได้เลี้ยว อย่าได้นอกจิตนอกใจ๋ต่อกั๋นและกั๋น หื้อมีความซื่อตรง มีสัจจะตี้สำคัญ หื้อมีธรรมะ ความอดกลั้น อดข่มจิตข่มใจ๋ สิ่งตี้บ่มา บ่ถูก บ่ต้องมากระทบจิตกระทบใจ๋ ก็หื้อความข่มจิตข่มใจ๋ไว้ อย่าไปกระทำในสิ่งตี้บ่ดีบ่งาม นี่เปิ้นฮ้องว่าข่มจิตข่มใจ๋ บังคับจิตบังคับใจ๋ หื้อกระทำในสิ่งตี้ดี บังคับจิตบังคับใจ๋ บ่หื้อกระทำในสิ่งตี้บ่ดี ประก๋านตี้สาม หื้อมีขันติ ความอดทน อดทนต่อธรรมชาติ อดทนต่อหนาว ต่อแดด ต่อร้อน ต่อฝน ตั้งอกตั้งใจ๋ทำงาน อดทนต่อทุกขเวทนา อดทนต่อก๋านเจ็บไข้ได้ป่วย ก๋านเจ็บไข้ได้ป่วยนั้นมันมีเหมือนกั๋นกู้ผู้กู้คน ต้องมีความอดทน อดทนต่อความเจ็บใจ๋ อดทนต่อกำด่ากำแจ้ง กำติฉินนินทา คนทุกคนก็ต้องมีก๋านได้รับผลกระทบในด้านก๋านติฉินนินทา เมื่อเฮามีความอดทนแล้วก็จะได้อยู่สุขสบาย บ่ต้องไปเป๋นถ้อยเป๋นความ เป๋นผิดเป๋นเถียงซึ่งกั๋นและกั๋น ประก๋านสุดท้าย หื้อมีจาคะ หื้อมีเสียสละซึ่งกั๋นและกั๋น ระหว่างสามีภรรยา ตลอดเถิงอยู่ร่วมมนุษย์โลกตวยกั๋น ก็ย่อมมีก๋านเสียสละแบ่งปันซึ่งกั๋นและกั๋น หันคนตุ๊กข์คนจ๋นคนยาก ก็แบ่งปันหื้อมีความสุขเหมือนกั๋น บ่ว่ามนุษย์และสัตว์เดรัจฉานก็ย่อมมีลักตั๋วกั๋วต๋าย มีก๋านแบ่ง มีก๋านเสียสละ มีเมตต๋ากรุณา มีความฮัก มีความกรุณาสงสารต่อกั๋นและกั๋น ป้อพระฤๅษีเตื๋อนตังสอง ก่อนตี้วรกิตติกากับปทุมมาจะจากไป พระธรรมเตสนาจาดกเรื่องสุวรรณพรหมาต๋อนตี้ 10 ก็จบลงเพียงแค่นั้น บัดนี้เฮามาฟังมาสดับรับฟังในต๋อนตี้ 11 ขอขอบคุณเนาะตี้ทักทายมาช่วงเจ๊านี้ ช่วงเจ๊านี้ก็มี นามสกุลวงศ์สถาน พฤหัสลงวงศ์สถาน วงศ์สถาน แม่สลินทิพย์บุญเลิศ แม่พิสมัย ศรีเทพดำรง อมรวรรณ เล่ากุล ชิชบา คุณสมพร รัตนัง แล้วก็มีภาษาอังกฤษแหมคนท่านนึ่ง ก็ขอบคุณเน่อ แม่สายฝน จันทร์กุณะ ตี้ทักทายมาต๋อนเจ๊านี้ ขอขอบคุณและอนุโมทนา ต่อไปก็ขอได้สดับรับฟังพระธรรมเตสนา สุวรรณพรหมาต๋อนตี้ 11 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศีลบ่เศร้าฮักษา ปากั๋นมาน้อมไหว้นั่งอยู่ใก้ฟังธรรม หลีกหนีก๋รรมมวลหมู่ เปื้อหื้อได้อยู่สวัสดี บ่ต่ำจ๊าเคืองกา บัดนี้เถิงต้านเต๊าปาราณสียะสะ มีกว่าหมู่กั๋น หื้อหมู่เสนาเตรียมใจ๋ ได้ดั่งจะได้ดั่งไฟก๋องใหญ่ ดั่งกล่าวไว้หนหลัง ตี้นั้นตี้จะนา อันว่าคนตังหลายฮู้ข่าวก็ปกเป่ากั๋นมา สู่ปาราบ่จ๊า ส่วนเจ้าฟ้าตังหลาย อันนั่งหยาดยายแวดล้อมกั๋น ว่าเขามาพร้อมบัวระมวล กาละควรมาไขว่ เขาก่อกองไฟใหญ่เป๋นเปียว ไฟแดงเขียววาววาบ มีเสียงดังผาบผาบ ปูนกั๋วลุกท่วมหัว ก๋องใหญ่สูงเปียงไขว่เป๊าตาน แล้วต๋นผู้บ้านต้านเต๊าก็บอกกล่าวขียาว่า ดูรานางบุญนาเหย มวลหมู่สูจุ่งเตียวสู่ก๋องไฟ แม้นนางใดผู้ใดตั๋วว่าตั๋วมีผัวมาก่อน ถ้าเข้าบ่อนไฟร้อน จักสะต๊อนเถิงต๋าย ผู้ใดหมายเตียวไต่เข้าก๋องไฟใหญ่นั้นได้ ผู้นั้นไส้มีบุญมี จักเอาเป๋นเตวีแนบข้าง ดั่งกำอ้างไขมานั้นแลนา ต่างญาติยายเป๋นหมู่เตียวเข้าสู่ก๋องไฟ ลางคนไปเข้าใก้ก็ร้อนไหม้เรรน ฟังฟ้าวหนปิ๊กปอก รีบเตียวออกบัดเดียว บ่อาจเตียวเข้าไปได้ ก็ย้อนบาปใบ้มีหนา ได้มุสาลวงล่อว่าบ่ได้ปิยาต่อจายใด แต่ภายในก่อนกี้แม่ญิงฝูงนี้ มายาตะรงจายมาแต่ก่อน ใผบ่ห่อนจักหาน ตี้นั้นต๊าวหอจันทร์ยศอาจก็โอกาสกำไปว่า มีญิงใดแถมพ่องจักเตียวต่องก๋องไฟ จ๋าอื้นไปป่าวร้องดังตั๋วฮ้องสนาม ญิงหลายหลามมวลหมู่เต้าดักอยู่ได้ได้ ตี้นั้นนางบุญผายหน่อเนางามบ่เศร้า ปทุมมาก็ยอมือสาขาบไหว้ ซึ่งต้านไท้ปาราณสีแล้วก็จ๋ากำดีโอกาส ว่าข้าแด่มหาราชเจ้าฟ้า ตั๋วแห่งข้าขอลอง เตียวเข้ากองไฟแดง แม่นบุญแฝงหลายจาติ บ่ได้ขาดเสียกั๋น ขาดเดี้ยงผันไปรอด บ่มวยมอดเป๋นผี ย้อนอัคคีร้อนไหม้แลนา กั๋นนางถ้อยวาดตูนสาร ก็อธิษฐานขับไหว้ ยอมือใส่เกศเกล้า อธิษฐานเล่าในใจ๋ว่า แม่นบุญใดจาติก่อน อันข้าน้อยอ่อนกระตำมา บ่ไกลกล้ากลาดก้อย กั๋นว่าข้าน้อยเตียวไปเข้ากองไฟแดงกล้า ขอหื้อข้าปู๊นจากตางตุ๊กข์ยากอันตราย ไฟร้อนไหม้หลายหลาม อย่าได้ปาดก๋ายา นางปทุมมากล่าวแล้วก็ระนึกเถิงป้อแก้วรสี แล้วก็ลุกจากตี้นั่งบัดเดี่ยว ย้ายบาดเตียวไปสู่ยังตี้อยู่กองไฟ อัศจรรย์ใจ๋ ใจ้จ๊า ไฟแดงกล้ายาแยก เป๋นตังและแหวกดีหลี นางบุญมีเตียวผ่านบ่สะต้านเก๋งกั๋ว ไฟบ่ต้องตั๋วสักหยาด จุมท้าวราชตังหลาย คนญิงจายมวลหมู่ อันเฝ้าอยู่เล็งหัน ก็อัศจรรย์บ่น้อย ต่างก็กล่าวถ้อยขียาวว่า ตั้งแต่เกิดมาปูนอี้ สิ่งดังนี้ข้าบ่เกยหันตี้ไหน บ่มีใผแต่เล่าเตียวไต่เต้าเข้าไฟแดง รอยบุญแฝงตี้สร้างไว้ นางจึงได้สวัสดี ส่วนท้าวปาราณสีต๋นองอาจ หันนางนาฏเตียวไต่เข้ายังก๋องไฟใหญ่ ก็บ่ฮ้อนบ่สะต้อนก๋ายา ต๊าวก็มานัสสาจมจื้น ปีติตื่นเจยบาน จึงปานางนงคานน้อยนาฏ ขึ้นผาสาทหอจันทร์ก็มีอันแลนา ตี้นี้พญาตังหลายมวลหมู่ 101 อยู่หัวเมือง โยธาเรืองถ้วนหน้า พร้อมตังไพร่ฟ้าปัจจา ก็อุสสาภิเษกอดิเรกตูนขวัญ ยังต๊าวหอจันทร์ยศอาจ คือนางนาฏปทุมมา เป๋นจายาร่วมต๊าว ผาบแผ่นดาวปาราณสีแลนา ตะโต ปัฏฐายะแรกแต่นี้ไปไปนา นางหน่อหล้าปทุมมา ตรงกับผ้าต๊องใหญ่ 10 เดือนไขว้เป๋นธารา ก็ผาสูติปุตตาคนเก๊า รูปบ่เศร้าเป๋นป้อจาย ป้อแม่หมายรักขอด เจ้าน้อยยอดบุญมี ต๊าวปาราณสีผู้เป๋นป้อ ก็ใส่จื้อน้อยหน่อว่าเจ้ายอดไซบุก ครปัตว่าอั้น ก็ย้อนบ่ละของดี คือเอานามวีเป๋นวิเศษ มาเป๋นเก๊าเหตุนามขาน เจ้าต๋นงามหน่อไท้ บ่เมื่อยไข้หนาวใน จ๋ำเริญวัยขึ้นใหญ่ ปอย่างไต่ไปมา นางบุญหนาหน่อเน่า ซ้ำตะลงกับพระมีต๊องหนตี้สอง อดใจ๋ป๋องค่ำเจ๊า 10 เดือนเข้ามารอด นางน้อยยอดบุญหนา ก็ผาสูติปุตตาลูกน้อย งามซ้อยลอย เป๋นแม่ญิงรูปเปาปิง สง่าขบิดหน้ากวนจม สองอุดมป้อแม่ ใส่จื้อแผ่แถมสรี หื้อสวัสดีไปไปแน่ ว่านางหนอล่าสัพพกิ เหตุว่านางทาริมาเกิด ร้องไห้บ่เหือดนานาม เขาจึงนำส้มป่อยมาหื้อนางหนอน้อย บุญมีจึงอยู่ดีเตี้ยงเต๊า ตุ๊กค่ำเจ๊าเจยบานย้อน นามขานกล่าวถ้อย จึงสิ้นใจ๋สิ้นจ้อย สวัสดีแลนา โส อาวัตติตวา โสรัชยุโก เปตัง ยันเต อันว่าเจ้าโบกขรปัตหน่อไท้ อายุได้ 16 ปี๋ ก๋ายาดีองอาจ ฮู้กึ๊ดขวาดนะคะนิงนาย ว่าคนผู้ใดใหญ่น้อย กุณบ่ฮ้อยกับตั๋ว หลงเมามัวแอ่วเล่น บ่เข้าเส้นยายำ ควรหนานำอย่าจ๊า รีบบ่ายหน้าแสวงหา ยังโมกขาอาจ๋ารย์ ผู้มีญาณฮู้แจ้ง เป๋นเก๊าแห่งสัพพวิชชา เจ้าบุญหนากึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน จึงไปตูลสารก้มเกล้าไขบอกเล่าขียา จ๋าสั่งลาป้อแม่แล้วกล่าวแก่แก้กำดีว่า ข้าแด่บุญมีเหยเป๋นเจ้า ข้าลูกเต้าขอลาจากผางกาตี้อยู่ ไปหากำฮู้วิชา ตี้ตักกศิลาแก้วกว้าง กั๋นโสมฝ่ายอ้างดังหมาย จักผ่านผายปิ๊กคืนมาสู่ยังตี้อยู่เดิมอ่อน ขอผู้ทอนป้อแม่จุ่งอนุญาตแผ่ไปดีเด็ดเตอ ตี้นั้นเจ้าวรังคิติกาผู้เป๋นป้อคะนิงต่อยาวไก๋ ก็ดังกำไขกล่าวอ้างตูลเจ้าจ๊างธิราช ก็อนุญาตต๋ามดีแล้ว ก็ไขว่าตี้ต้านต่อ ว่ากั๋นเจ้าน้อยหน่อจักไป อยู่แดนใดต่างนา ได้เฮียนวิชากว่าจุนุนตัง 10 ปกุลแล้วไส้ ขอเฮียนได้ดังหมาย มีโจคหลายเตื่อมถ้ำ ได้ล่วงล้ำภัยมารสุขสำราญจื้นจ้อย สมใฝ่ฮ้อยใจ๋หมาย กั๋นเต้าบุญผายกล่าวแล้ว เจ้าหน่อแก้วบุญนาจ๋าสั่งลาขับไหว้ ป้อแม่ไท้ตังสอง ใค่จะปองตันเล่าว่า ข้าลูกเต้าจักไปอยู่แดนใดต่างนา บ่เนิ่นจ๊าก็จักปิ๊กคืนมา จ๋าสั่งลาเมี้ยนแล้ว เจ้าหน่อแก้วบ่จ๊าก็สะปายดาบกล้าคมใส ออกจากหอใจ๋เตียวไต่จากเวียงใหญ่ปาราณสี ดั้นดงรีเถื่อนทองบุบุญต้องดงเขียว ไปต๋นเดียวใจ๊ใจ๊เข้าป่าไม้ดงไพร กั๋นว่าค่ำตี้ไหนก็ยั้งตี้หั้น แจ้งแล้วก็ดั้นป่าใหญ่ 15 วันไขว่เป๋นหมาย ก็ไปปะใส่จายหนุ่มเนา จื้อว่าเจ้าปิตา อันเป๋นลูกของพญาต๋นยศอาจแห่งเมืองมัตตราชปุรี จักแสวง จักแสวงหามนต์ดีกับต๋น เป๋นมงคลบ่ไร้ ดังกล่าวไว้หนหลัง มากั๋นสองขาบุญใหญ่ มาปะใส่ตวยกั๋น ต่างใค่ปั๋นกล่าวอู้ว่าจักไปสู่ยังตักกศิลา เขาหากปิยาจื้นจ้อย ใค่กล่าวถ้อยปั๋นหมายว่าขอเป๋นสหายมิตรแก้ว บ่กาดแก้วเสียกั๋น แม้นรอดวันไปหน้า ใผต่ำจ๊าเคืองขีหรือ เป๋นดีมั่งเต้าเราสองเจ้าสหาย บ่ดูดายปางเป่า เป๋นเต้าเต้าเสมอกั๋น มีอันใดปั๋นยอยื่น ด้วยใจ๋จื้นยินดี แล้วสองบุญมีหน่อเนา ก็ปากั๋นไต่เต้าดงขวาง เตียวต๋ามตางป่าไม้ นับอันได้ 7 วัน จึงมาผายผันไปรอด ตี้เวียงแก้วยอด ตักกศิลาก็มีหั้นแลนา กันว่าเจ้าตังสองมารอด ก็เซาะสอดแสวงหายังโมกขา ยังโมกขาผู้ฮู้ เซาะหาอยู่หลายวัน ก็จึงไปปากั๋นไปปะใส่โมกขะใหญ่อาจ๋ารย์ จึงเข้าไปนมัสก๋านก้มเกล้าแล้ว ก็บอกเล่ากิริยาตั้งแต่เก๊ามารอดไป เจ้าบุญผายผู้ฮู้ หันสองกิ๋นกู้บุญนา ยินขุนนาลายแหล่ จึงกล่าวแก้กำไป ว่าดูราสองสายใจ๋เหย หน่อลาได้พากหน้าเดินจร แต่นครแก้วกว้าง มีจื้ออ้างว่าเมืองปาราณสี ใค่เฮียนดี นั้นไส้เฮามีไว้นำหน้า คือกะถาฟ้าฝีก ลูกปืนหลีกหายหน กันเฮียนมนต์วิเศษ กลับก๋ายเปตหายต๋า และกะถาเสกน้ำ มีพร้อมพร่ำหลายอัน กะถาปันจ้องใจ๊ เนรมิตได้ดั่งใจ๋ เฮาจักไขกล่าวจี้ วันพูกนี้ดีหลี ผญาดีบ่จ๊า บ่ล้ำกว่า 7 วัน จักสอนปั๋นหื้อเจ้า ตั้งแต่เก๊าสุดป๋าย สองคำจายหนุ่มเนา จุ่งอยู่ถ้ารอรา วันนี้ต๋าวันดากาดก้อย จุมนกน้อยหากร เจ้าจุ่งนอนยังจอด หื้อหายหิวหอดหมายหายเด็ดเตอ ตะโต ปะรัง แต่นั้นไปนา สองหน่อลากุมาร อุปถากอาจ๋ารย์ผู้เฒ่า ตุ๊กค่ำเจ๊ารุมรา บ่เคืองกาหลายแหล่ เฒ่าก็แผ่สอนปั๋น มีหลายอันหลายอย่าง บ่เหลือค้างอันใด สองเจ้าผญาไวเฮียนได้ บ่เว้นไว้สักอัน ปี๋เดือนวันปันจอด ต่อเต้ารอดปี๋ปาย สองบุญผายหน่อเนา ใค่ปิ๊กปอกเต้าขึ้นเมือง ไปหาเรื่องป้อแม่ จึงกล่าวแก้กำดี ไขว่าตี้กล่าวอู้หื้อต้านอาจ๋ารย์ฮู้ต๋ามราย เจ้าบุญผายผู้เฒ่า ได้ฮู้เหตุเก๊าอาก๋าน จึงไขขานถ้อยวาดว่ากั๋น สองน้อยนาฏบุญนา จักไก๋กล้าเตียวต้องคืนสู่ห้องเวียงใจ๋ จุ่งต๋ามใจ๋แห่งเจ้า แม้นหน่อเนาเตียวไต่ ดั้นป่าไม้ดงดาน หมู่ไพรมารใหญ่น้อย จุ่งกาดก้อยหายหนี สวัสดีค่ำเจ๊า ตราบต่อเต้าเถิงเมือง มีฤทธิเรืองยศยาว ได้เป๋นต๊าวหอจันทร์แด่เต๊อะ ตี้นั้นสองหน่อแก้วบุญนา ก็เอาดอกไม้มาบ่จ๊าวางต่อหน้าอาจ๋ารย์ ยอมือสานขาบไหว้ คดเข้าใก้ยอเกณฑ์ ไขกำเวรกล่าวถ้อยว่า สองข้าน้อยอยู่มานาน เจ้าอาจ๋ารย์ผู้ฮู้ได้กล่าวอู้สอนปันฮู้หลายอัน มักเต้าสองข้าหนุ่มเนาบ่ลืมกูล อันได้หนุนเติมก้ำ ได้ล่วงล้ำเครื่องขี่กอง ได้ดีจักเต้า ตางบาปเศร้าจักก๋าย ข้าขอลาไปจากห้องบุบุญต้องดงนา ไปหาสองขาป้อแม่ อันอยู่แต่ปายหลัง แม้นกำได้ยังน้อยใหญ่ รอดเถิงได้มีมา อันสองขานี้นา ไปฮู้มากน้อยอยู่ฉันใด ขอวางไปปงขาดอนุญาตต๋ามธรรม อย่าได้เป๋นกรรมต่ำจ๊า ติดต๋ามข้าตวยไปเด็ดเตอ ตี้นั้นปาโมกขาอาจ๋ารย์ก็ไขขานกล่าวถ้อยว่า ตังสองเจ้าหน่อน้อยอยู่มาเมินตี้แก้วกู่ตวยกั๋น นักเป๋นเบาหันใส เฮาสุขใจ๋ค่ำเจ๊า กำม่อนเศร้านั้นไส้ บ่หอนได้จักหัน แม้นมีเฮาปันปงขาดอนุญาตไปดีเด็ดเตอ ตี้นั้นเจ้าโบกขรปัดยอดซอยกับเจ้าหน่อน้อย ปาหูปิตากั๋นสั่งลาเมี้ยนแล้ว สองหน่อแก้วบุญมี ก็ลาหนีกล้าพาโคตรค้ายจากตี้อยู่ บ่ายหน้าสู่ดงขวางดั้นดงดังป่าไม้ นับอ่านได้ 15 วัน เขาก็ปากั๋นแยกย้าย คนนึ่งไปซ้ายบัดเดียว คนนึ่งเตียวไปตางขวาดั้นดงหนา ไปสู่ยังตี้อยู่ของใผของมันแลนา สาโบกขรปัตตะตัสสะปฏิตายาติเสกัตถวานัง ตี้นี้จักวันนาจะรอดเถิงนางน้อยยอดสัพพะกิหน่อเนา อันเป๋นน้องเจ้าโบกขรปัตนั้นไส้ กันนางอายุได้ 16 ปี๋ ก็มีต๊าวปุรียศใหญ่ มีจื้อไว้ว่าต๊าวกบิลวัตถุนคร พระภูธรยอดซอยบ่มีกู้ฮ้อยจายา จึงหื้อเสนาอามาตย์มาขอนางนาฏบุญมี ไปเป๋นเตวีแนบข้าง ส่วนเจ้าจ๊างวรกิตติกา ผู้เป๋นปิตานางนาฏก็อนุญาตต๋ามดี เถิงวันพูกมีมารอด ต๋นเจ้ายอดปิบกบิลวัตถุต๋นองอาจ ก็ปาอามาตย์และเสนายกโยธามวลหมู่เข้ามาสู่ปาราณสี ส่วนเจ้าปุรีต๋นป้อก็หื้อนางน้อยหน่อโสภานั่งอาสนะแต้นแก้ว อภิเษกต๋ามกองของหื้อสองลูกเต้าอยู่จื้นจ้อยคืนวาน จุ่งปากั๋นอยู่สร้างหื้อเมืองกว้างเรืองไร้ หื้อไพร่ใต้ใหญ่น้อยอยู่จื้นจ้อยเจยบาน ตี้นั้นสองหน่อแก้วบุญนาก็ปากั๋นก้มเกล้าไหว้ต๊าวเจ้าวรกิตติกา แล้วนางก็จ๋าตันเล่าอำลาเจ้าต๋นป้อไขจ๋าต่อกำดี ว่าข้าแด่พระผู้มีตี้ไหว้ ข้าลูกไท้จักไปอยู่เวียงใจ๋ต่างเตศ โขงดาวเขตกบิลวัตถุนคร ขอพระภูธรป้อไท้ อย่าได้โศกไหม้เคืองขี จุ่งอยู่สวัสดีค่ำเจ๊า ตราบต่อเต้าจะลา แล้วสองขาน้อยนาฏก็ปาอามาตย์มวลหมู่ปิ๊กคืนสู่กบิลวัตถุนครก็มีหั้นแลนา ปาราณสียัง ปัตวา กันตัง เสตาสิโน นาโถ กันว่าเจ้าโบกขรพรรษมาสู่ยังตี้อยู่ปาราณสี 7 วันมีมารอด ต๋นเจ้ายอดปิต๋า คือเจ้าวรกิตติกา เจ้าฟ้ากำตั๋วก้ามาไขว่ เต้ายศใหญ่ปาราก็ได้มรณากล้าพรากต๋ายเสียจากปุรี เจ้าบุญมีหน่อหล้า คนหนุ่มเฒ่าจาวเมืองโยธา เรื่องน้อยใหญ่ถ้วนหน้าไขว่ปารา ก็ปากั๋นมาเลิกซากส่งสก๋าน ต๋ามเก๊ารากประเพณีก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังสุวรรณพรหมา ต๋อนตี้ 11 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดกเรื่องสุวรรณพรหมาต๋อนตี้ 11 ก็จบลงเปียงเต้านี้ ปอออกศรัทธาญาติโยมตังหลาย ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความโดยย่อๆ หลังจากเจ้ากิตติกาได้ไปได้นางปทุมมา ตี้เป๋น ตี้เกิดมาจากดอกบัว ตี้ป้อพระฤๅษีเปิ้นเลี้ยงไว้ ตังสองก็ได้เดินตางลาจากป้อพระฤๅษี ปิ๊กมายังเมืองปาราณสี ปิ๊กมาเถิงเมืองปาราณสี หมู่มเหสีตัง 500 ก็ยังอยู่รอ ตี้เจ้าวรกิตติกาหนีเข้าป่าเข้าดงไปได้นางปทุมมา ปิ๊กมายังเมืองก็ยังมีนางนาฏสนมตัง 500 อันเป๋นลูกเสนาอามาตย์ตี้เอามายอมมาเป๋นนางนาฏสนม ต๋อนตี้เจ้าวรกิตติกาได้ฆ่ายักษ์ต๋ายแล้ว เจ้าวรกิตติกาก็ได้เข้ามาในเมืองก็มาหันใส่นางนาฏสนมตังหลาย ตี้มเหสีนางนาฏสนมตัง 500 ทีนี้ก็มาใจ๊วิธีอย่างใดตี้จะพิสูจน์ว่า นารีตังหลาย นางนาฏสนมตังหลายนั้นน่ะ เขายังมีความบริสุทธิ์ในพรหมจารี เจ้าก็พิสูจน์ หื้อสุมไฟ สุมไฟ สุมไฟก๋องใหญ่เนาะ แล้วใผตี้บริสุทธิ์ ญิงใดตี้มีความบริสุทธิ์ บำพัน ยังมีพรหมจารีอันบริสุทธิ์อยู่ ก็จะ ไฟเหล่านั้นจะบ่แผ้วพานใดๆ บ่เกิดความฮ้อนใดๆ หื้อแก่นางนั้นได้เลย เพื่อจะคัดเลือกเอามาเป๋นมเหสีอี้วะ ส่วนมากเข้าไปในก๋องไฟ อู้ ก็เกิดความฮ้อน เป๋นปะตกปะเสี้ยง บ่มีใผตี้สามารถเข้าไปในก๋องไฟได้ นางใดๆ ก็บ่มี ก็บ่กล้า บ่กล้า บ่กล้า คนตี้กล้าเข้าไปบางคนก็ โอ้ ถูกไฟไหม้ ไฟลุกหุบ ทีนี้สุดท้าย นางปทุมมา ก็เหลือนางปทุมมาตี้เกิดมาจากดอกบัว อธิษฐานเถิงคุณป้อพระฤๅษีตี้ได้สั่งสอนมาด้วยบุญญาปารมีปางก่อนตี้ได้ทำมา ขออย่าได้มีอันตรายใดๆ หื้อแก่นาง นางก็เดินเข้ากองไฟ ไฟตี้ลุกชวดช่วงก็แยกแยะว่ะ ในขณะตี้นางเดินเข้ากองไฟนั้น ไฟก็แยกเป๋นตางเตียว นางก็เตียวเข้าไปอย่างสะดวกสบาย โดยบ่ถูกไฟลวก บ่ถูกไฟไหม้ใดๆ ทั้งสิ้น ต้านพญา ถึงหันอัศจรรย์ดังนั้น โอ้ นี่ถือว่าเป๋นผู้มีบุญญาบารมี ตลอดเถิงเจ้าวรกิตติกาและเสนาอามาตย์ หันอาก๋านดังนั้น น่าอัศจรรย์ยิ่งนัก ต่างคนก็ต่างมีปีติยินดี ยกยังนางปทุมมาหื้อเป๋นอัครมเหสี ยกอภิเษกนางหื้อเป๋นมเหสีของเจ้าวรกิตติกาแห่งเมืองปาราณสี อยู่เป๋นคู่ครองกั๋นมา เพื่อจะหื้อบ้านเมืองอยู่ร่มเย็นเป๋นสุข นางปทุมมาอยู่กับเจ้าวรกิตติกาเป๋นเวลานาน เป๋นเวลาเมินนานปอสมควร นางก็ตั้งครรภ์ นางก็มีต๊อง เมื่อตั้งครรภ์ครบก๋ำหนดแล้ว นางก็ผาสูติออกมา นางก็ผาสูติลูกออกมาเป๋นป้อจาย เป๋นป้อจายคนแรก เมื่อใหญ่โตขึ้นมาแล้วก็ตั้งจื้อว่าเจ้าโบกขรปัตนะ โบกขรปัต เพราะตั้งต๋ามนามตี้ต๋นมีวีอยู่อะ มีวี วีนี่ก็ได้มาจากพญายักษ์นั่นแหละ ตี้ไปปราบยักษ์มาน่ะ ได้วีมา จึงตั้งเจ้าว่าโบกขรปัต ต๋ามตี้ต๋นได้วีวิเศษจากพญายักษ์มา เมื่อเจ้าโบกขรปัตเติบโตใหญ่มาปอสมควร นางปทุมมาก็ตั้งครรภ์ตี้สองแหม ตั้งครรภ์ตี้สองแหม ต่อผาสูติออกมาเป๋น คราวนี้เป๋นแม่ญิงเฮ้ย เป๋นแม่ญิง ครั้งตี้สองออกมาเป๋นแม่ญิง ใส่จื้อว่าสัปปะกิอยู่ สัปปะกิ ต๋อนเกิดมาใหม่ๆ นางกุมารีคนนี้ร้องไห้อยู่ตลอดเวลา ปอเอาส้มป่อยมาหื้อ กุมารีคนนี้ก็ดักว่ะ เออ จอบในส้มป่อย มีความยินดีในส้มป่อย ใส่จื้อว่าสัปปะกิ ในเมืองมี ในเมื่อป้อจาย ในเมื่อลูกจายโบกขรปัตย่างเข้าอายุ 10 กว่าปี๋ มีความอยากเรียนวิชาอาคมต่างๆ จึงได้ขออนุญาตจากป้อวรกิตติกา เจ้าโบกขรปัตขออนุญาตจากป้อ ว่าขอไปฮ่ำไปเฮียนศิลปวิทยาต่างๆ จากต่างบ้านต่างเมือง ป้อก็หันตวย ก็อนุญาตหื้อไป หลังจากป้ออนุญาตแล้วก็เดินทางเปื้อไปศึกษา ในระหว่างเดินทางก็ไปปะใส่จายผู้นึ่ง จื้อว่าปิตา เป๋นลูกของพญาเจ้าเมืองมัทราช ตึงสองก็ได้จวนกั๋นไปเพื่อไปศึกษาฮ่ำเฮียน มีความหันเหมือนกั๋น อยากจะไปศึกษาฮ่ำเฮียน ในตี้เมืองตักกศิลา เพื่อไปหาอาจ๋ารย์ปาโมกขะ เมื่อไปเถิงก็เข้าไปเซาะหาอาจ๋ารย์ เมื่อปะอาจ๋ารย์แล้วก็เล่าความเป๋นไปเป๋นมา ว่าอยากมีความฮู้จากอาจ๋ารย์ อาจ๋ารย์อยากก็หื้อตังสองได้ฮ่ำได้เฮียน ตังสองเพราะมีความสนใจ๋ในกถมคาถาอี้นะ อยากจะเฮียนมนต์ต่างๆ ตังสองก็ได้ร่ำเรียนมนต์ต่างๆ ป้ออาจ๋ารย์ปาโมกขะก็ได้หื้อเฮียนจ๋นหมดจ๋นสิ้น เมื่อเฮียนจบเรียบร้อยแล้ว สองคนก็ขอลาอาจ๋ารย์ ปิ๊กยังบ้านยังเมืองของต๋น ต่างคนก็เอาความฮู้ ก่อนตี้จะปิ๊กก็ได้ขอสุมาคารวะยังครูบาอาจ๋ารย์ เป๋นก๋านแสดงออกซึ่งความกตัญญูกตเวทิตา ขอโต้ษขออภัย บ่หื้อได้เป๋นบาปเป๋นกรรมต่อครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ก็ได้บอกเตื๋อนศิษย์ตังสองว่า เออ สูเจ้าตังหลาย อยู่ตี้ไหนก็ต๋ามเน่อ เดี๋ยวนี้ได้เฮียนจบไปกู้สิ่งกู้อย่าง เจ้าตังหลายจงมีความกตัญญูกตเวที มีความฮู้จักบุญจักคุณต่อผู้มีพระคุณ ฮู้จักรับผิดชอบในหน้าตี้ของตน มีวินัย ฮู้จักกฎ ฮู้จักระเบียบ มีศีลมีธรรม อยู่ตี้ไหนก็อย่าได้ขาดศีลขาดธรรมเน่อ มีความซื่อสัตย์ มีความซื่อตรง ประก๋านตี้ต่อมาหื้อหลีกเลี่ยงจากอบายมุข หนทางแห่งความเสื่อม ความเสื่อมตังหลายตังปวงหื้อเว้นจากก๋าย อบายมุข เป๋นนักเลงเหล้า เป๋นนักเลงก๋านพนัน เป๋นนักเลงเจ้าชู้ เป๋นนักเลง อย่าไปคบคนบ่ดีบ่ดัก อย่างล้วนแล้วแต่เป๋นหนทางแห่งความเสื่อมตังนั้นเน่อ หื้อเว้นจากก๋าย เปื้อจะหื้อเจ้าเจริญไปหน้า อาจ๋ารย์ขอฝากไว้ เปื้อความหวังดี หลังจากอาจ๋ารย์ได้เตื๋อนได้บอกหื้อสองเจ้าตังหลาย สองเจ้าตังหลายก็ลาอาจ๋ารย์ ขอลาอาจ๋ารย์ ส่วนนางสัปปกิ นางสัปปกิน้องของเจ้าโบกขรปัต มีได้อายุก็ได้นักละ ก็มีเจ้าเมืองกบิลวัตถุนครมาขอไปเป๋นเตวี ไปเป๋นเตวี ไปเป๋นมเหสีนั่นแหละ ไปเป๋นนางนาฏสนมแห่งเมืองกบิลวัตถุนคร ตังสองมาสู่ขอไปเป๋นเตวี บ่เมินบ่นานเต้าใด เจ้าวรกิตติกา เจ้าวรกิตติกาอันเป๋นป้อก็ได้ล้มหายต๋ายจากไป เนี่ย ก่อนตี้เจ้าจะจากไป ป้อก็ได้บอก เจ้าก็ได้บอกความฮู้ตี้มีอยู่ บอกหื้อลูกตังสองว่ายามออกปากเมื่อใด หื้อจ๋าไขกล่าวอู้ กันใค่หันหื้อหมั่นดู กันใค่ฮู้อย่าหลับนอน จงหื้ออาบน้ำพิตต้า ปี้น้องเป๋นดีอย่าไปหา มิตรสหายเป๋นดีมั่งมีตุ้นเต๊า เราควรเข้าไปสู่ไปหา นี่เป๋นกำเตื๋อนของป้อ เป๋นกำฮู้ตี้เอาไปใจ๊ในภายภาคหน้า เจ้าตังหลายจะได้อยู่ดีมีสุข ยามออกปากเมื่อใด หื้อจ๋าไขกล่าวอู้ กันใค่หันหื้อหมั่นดู กันใค่ฮู้อย่าหลับนอน จงหื้ออาบน้ำพิตต้า ปี้น้องเป๋นดีอย่าไปหา มิตรสหายเป๋นดีมั่งมีตุ้นเต๊า เราควรเข้าไปสู่ไปหา หลังจากนั้นก็จะ เจ้าตังสองก็นำไป ลูกตังสองก็นำไปเปื้อพิจารณาว่าเป๋นกำตี้จะได้เอาไปศึกษา และเป๋นใจ๊ในก๋านครองเรือนต่อไป พระธรรมเตสนาผูกตี้ 11 ก็จบลงเพียงแค่นี้ ยังมีแหมหลายผูกอยู่ พวกศรัทธาญาติโยมตังหลาย ก็ให้ติดต๋ามรับฟังในต๋อนต่อไป สำหรับวันนี้ เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า 081-289-8992 081-289-8992 นะ ขอขอบคุณแม่จิรพันธ์ หมู่ป้อ ตี้ทักทายมาตางเฟซตางไลน์ สายสมร แก้ววรรณา แม่เดือนเพ็ญ ทิมวาง เนี่ย ตี้ทักทายมาตางเฟซตางไลน์ เจริญปอน กราบไหว้สาเจ้า ท่านพระครู แม่หลวงสายฝนเนาะ เจ้า ชัดเจนดีนะเจ้า ชัดเจนดี ตึงเฟซตึงไลน์ตึงสถานีเนาะ เจ้า อ๋อ ขอบคุณเนอะแม่หลวงเนอะ สบายดีนะเจ้า เออ พอใจ๊ได้อยู่ เจ้า ขอบคุณ เจ้า เนาะ แล้วกั๋นนะ ก็ฮักษาสุขภาพเต๊อะเจ้า เออ เช่นเดียวกั๋นเน่อ เจ้า แม่หลวง ก๋ำลังใจ๋เจ้า กราบไหว้สาเจ้า บ้านหนองผาขาว เจริญปอน เจริญปอน ครับ ไหว้สาครับต้าน โทรมาจากไหน มาจากเวียงป่าเป้าโป่งหนองครับ ขอบคุณธรรม เจ้าเก่าเจ้าเดิม ครับผม ฟังชัดเจนดีเนาะ ตี้โป่งหนอง เวียงป่าเป้า เออ วันนี้ชัดเจนดีครับ บ่คุกคักหยังเนาะ มีคุกคักอย่างเช้ายังครับ วันนี้ราบรื่นดีเนาะ ราบรื่นดีตลอดเลย ขอบคุณพ่อบุญธรรมเน่อ ครับ ไหว้สาครับ อยู่ดีมีสุข เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอน เจ้า ฟังอยู่เจ้า ฟังชัดเจนดีเนาะ ตี้แม่ของเนาะ โอ้ย ชัดเจนดีเจ้า มันใก้นี่เจ้า มันใก้หยัง มันก็ต้องผ่าน เจ้า สบายดีก่อ ตุ๊ลุงสบายดีก่อเจ้า พอใจ๊ได้อยู่ พอใจ๊ได้ เจ้า ไข้หนาวเนาะ ไข้มายไปแล้วเฮ้ย เจ้า ไหว้สาเจ้าตุ๊ลุง บุญรักษา อยู่ดีมีสุข แม่สีทอน เปรมจิต บ้านแม่ของ เมื่อคืนนี้สีฝนจะตก มืดๆ เมื่อคืนนี้ไปงานศพของหลวงปู่ครูบาอุ่น อัฏฐกาโม ครูอัฏฐกิจจาธร คืนสุดท้าย หลังจากตี้เปิ้นได้มรณภาพไปคืนตี้ 7 ละ คืนตี้ 7 วันนี้เป๋นวันปิดศพ วันปิดศพครูบาอุ่น อัฏฐกาโม วัดโรงวัว ในตำบลเดียวกั๋นนี่แหละ เมื่อคืน ไปละสองคืนละ ไปสองคืน คืนตี้ผ่านมาเป๋นคืนสุดท้าย วันนี้จะปิดศพไว้ ก๋ำหนดจะพระราชทานเพลิงศพเมื่อใดนั้น จะได้แจ้งหื้อคณะศรัทธาได้รับทราบแหมครั้งนึ่ง วันนี้เป๋นวันปิดศพ ได้นิมนต์พระคุณเจ้ามารับไทยทาน ทำบุญอุทิศส่วนบุญส่วนกุศลหื้อแก่หลวงปู่ครูบาอุ่น อัฏฐกาโม ตี้ได้ล่วงลับดับขันธ์ไปในวัย 98 ย่าง 97 บริบูรณ์ 71 พรรษา 71 พรรษา ต้านครูบาได้เกิดปี๋ 2471 2471 มาจ๋นเถิงปัจจุบันได้ 97 บริบูรณ์ 98 ย่างมา 2 เดือน ครูบาเกิดวันตี้ 2 ธันวา ได้มรณกรรมวันตี้ 2 กุมภา ก็ได้ 97 กับ 2 เดือน 2 เดือนเต็มๆ วันนี้เป๋นวันสุดท้ายของก๋านปิดศพ ก็ขอเจิญจวนศรัทธาสาธุชนทุกท่านได้ไปร่วมงานในคราวครั้งนี้โตย ตี้วัดโรงวัว ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ วันนี้ได้นิมนต์ตุ๊เจ้ามาเป๋นร้อย เป๋นร้อย มาร่วมในงานปิดศพของครูบาอุ่นในคราวครั้งนี้ ใผอยู่ใก้ริม หรือว่าอยู่ไก๋พอตี้จะมาร่วม ก็ขอน้อมเจิญเจริญปอน ในงานปิดศพของครูบาอุ่นในคราวครั้งนี้ ต้านพระครูอัฏฐกิจจาธร หลวงปู่ครูบาอุ่น วัดโรงวัว ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ อาตมาได้นำเอาพระธรรมเตสนา จาดกมาเตสน์ในรายการมรดกธรรมกำเมือง ในวันนี้ก็หันว่าพอสมควรแก่เวลา ก็ขอนำรายการนี้จากไปก่อน ก้อยปิ๊กมาในโอกาสหน้า สำหรับวันนี้ก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมทุกท่าน ตี้เปิดเครื่องรับฟังทางวิทยุก็ดี ทางเฟซทางไลน์ก็ดี ก็ขอทุกท่านจงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุมั่นยืนยาว มีวรรณะผิวพรรณผ่องใส มีความสุขก๋ายสุขใจ๋ มีพละก๋ำลัง มีสุขภาพแข็งแรง มีความกึ๊ด มีความปรารถนาสิ่งใดๆ อันเป๋นไปในตางชอบธรรม ก็ขอสมดังกำมะกำปรารถนาของมูลศรัทธาจุเยื่องจุประก๋าน นั้นจุ่งจักมี อายุ วัณโณ สุขัง พลัง